আমি বুঝি না আসলে, আমার কুনু সময় নিজে নিজে আসে। বুকা মানুষ চিনইন নি? চালাক মানুষ আর বুকা মানুষর পরিচয় কুনু কুনু জাগাত মিলে চাও। আমার এক হুজুরে গফ করছলা, এক বেটা খ্রিস্টান আর এক বেটা ইহুদি আর এক বেটা মুসলমান একবার সফরো বারইছে। সফরো আটিয়া যাইরা, বউত জাগা যাওয়ার বাদে রুটি আছে চাইরটা, মানুষ অইলা তিনজন, খানিত বইছে। তিনজনে তিনটা খাইলিছইন, রুটি রইছে একটা। রুটি রইছে কয়টা? তো ইহুদি আর খ্রিস্টান আর মুসলমান পেটর ভুকে খাইছইন রুটি চাইরটা, তিনটা, রইছে একটা। তখন মুসলমানে উঠিয়া কয়, "বা, আমার পেটর ভুক একটু বেশি, রুটিটা আমার।" ইহুদিয়ে কয়, "না, পেটর ভুক তুমার তনে আমার বেশি।" খ্রিস্টানে কয়, "দূর, তুমরা দুইগুর তনে আমার বেশি বেটা।" লাগছে নি মাইর? এখন এক রুটি বাটিয়া খাইতা, তে আর কাম নাই বাবা, এক কাম করো, আখতা মুসলমানর মাথাত বুদ্ধি আইছে। উঠিয়া কইছে, "এক কাম করো, রুটি তো তিনটা খাইছি, এখন তিনোজন ঘুমাই যাই, ঘুম তনে উঠিয়া যার সুন্দর স্বপ্ন অইবো, সুন্দর স্বপ্ন যেইন কইবা, অউ এইন রুটি একটা খাইবা।" হি দুইগে মনে করছইন তে খারাপ না, বুদ্ধি সুন্দর অইছে। হাছাউ তারা দুইটা ঘুমাইছে, মুসলমানও ঘুমাইছে। কত অইল বাদে ঘুম ভাঙছে, ঘুরে গিয়া উঠিয়া কয়, "এ বেটা ইহুদি উঠ বে।" খ্রিস্টানে তুলছে ইহুদি। খ্রিস্টান উঠার বাদে, ইহুদি উঠার বাদে উঠিয়া কয়, "তো তুই উঠলে আমি উঠলাম, মুসলমানরে তুল।" তুলছে মুসলমানরে। উঠিয়া কইলো, "বেটা নি, মোর ঘুমখান লাগিয়াই তো তুলিলে। অত ঘুম ঘুমানির বাদেও আবু ঘুমাইতে নি, উঠ, রুটি খাইতাম।" বলে, "মুখ উখ ধইছো নি বেটা?" বলে, "অয় ধইছি।" বলে, "তে স্বপ্ন কও, কে কিতা দেখলায়?" হিগে কয়, "মুসলমান তুমি আগে কও।" হে কয়, "না, না, তুমরা দুইগু আগে উঠছো, যেইন পয়লা উঠছো, এইন পয়লা কইতো।" মাথা খাটার কিলা। খ্রিস্টানে না ইহুদি উঠিয়া কইছে বলে, "আমি আগে উঠছি।" বলে, "তে তুই ক।" বলে, "রে ভাই, আমি ঘুমাইয়া দেখি, আমি আর জমিনো রইছি না বেটা, আমি আসমানো উঠি গেছি, পয়লা তালাত। ইনো গিয়া ঘুরাইয়ার আর অলা সুন্দর লাগের আসমানর অবস্থা দেখিয়ার রে বা, আখতা আমার ঘুম ভাঙি গেছে।" মুসলমানে খালি কল্লা ঝারে। কয়, "ঠিক আছে।" খ্রিস্টানে গিয়া চিন্তা করলো, ইগিয়ে আসমানো উঠি গেছে, ওর মধ্যে আর ই জমিনর স্বপ্ন দেখাইয়া ইগুর রুটি আর খাওয়া যাইতো নায়। হে উঠিয়া কইলো, "রে ভাই, আমার যেমনে ঘুম লাগছে, আমি চাইয়া দেখি সিদরাতুল মুনতাহার কান্দাত গেছি, চাইর তালার উপরে গেছি। হিনো গিয়া অলা সুন্দর পরিবেশ দেখিয়া রে ও মন মতো ঘুরানিত লাগছি, আর ভাগ্যে মোরে ঠেলা মারি তুলিছে।" মুসলমানে উঠিয়া কয়, "ওই এরদায় তো ওটাই না, আমার উপরে দি অত বিপদ গেছে, দুইগুরে পাইছি না।" এখন কার স্বপ্ন কইবার পালা? মাথা নাই। মুসলমানর নায় নি? তুই কিতা দেখছস রে ক? কয় বেটায়, না স্বপ্ন দেখতাম কিতা, খালি ঘুম লাগছি। আর ওই সময় দেখি জঙ্গল তনে বড় আসমানে জমিনে বেটা এগু দেওলা খানে গইয়া হাজির অইছে। এর মাঝে গদা এগু আতো। আমার কান্দাত আইয়া খাড়া অইছে, দেখিয়াউ তো আমার পাঁচজান পাঁচ খান অইছে। আমারে উঠিয়া কয়, "এই মুসলমান, ঘুম তনে উঠিয়া রুটি অগু খা, নাইলে গদা দি একটা খেছি।" ওই সময় রে ভাই, মুই জানর ডরে ডাক আরম্ভ করছি, "ইহুদি কানো রে, তুই হুনবে কিলা, তুই তো আসমানর এক তালাত উঠি গেছিস।" খ্রিস্টান গেলে কই রে ভাই, তুই তো আরো চাইর তালা উপরে। বাবা জানর ডরে এসে দেখছি মাইর খাওয়া তনে রুটি খাওয়াউ বালা। ও না পারতে মুই খাইছি। আকল যদি মাইনষর থাকে, হাছা করি কইতা। আমার বড় অবাক লাগে যে বন্ধু অকলে মিলাদুন নবীর বিরুদ্ধাচরণ করে। আমি কই, "ও ভাই, কিতার লাগি করস? কারণটা কি?" কারণ আমার আল্লাহ সাক্ষী রাখিয়া কইতে পারি যে আমরা মিলাদুন নবী যারা পালন করি, এরা নবীর কুনু দুর্নাম বার করি না, বরং আমরা জান দিয়া, তৌফিক দিয়া আমরা চেষ্টা করি নবীর জন্ম বৃত্তান্ত আলোচনার মাধ্যমে নবীর প্রতি উম্মতর মহব্বত, ভালোবাসা এবং নবীর প্রতি উম্মতর ভাবটা যেন আরো বেশি গুণ বাড়ে। বড় করি কইতে অইবো, সুবহানাল্লাহ। সত্যি করি কউক্কা, মিলাদুন নবীর আলোচনায় আপনারার নবীর প্রতি মহব্বত বাড়ে না কমে? আল্লাহ আছে জুরে কইতে অইবো, বাড়ে না কমে? বাড়ে নি? মোর দুখ লাগে, ই ভাইয়াইন ইনতে কিতার লাগি খালি কুন্তায় খালি। হগুর লাখান লাগাল পাইলিছে। মাতছইন না? রাসূলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জন্ম দুনিয়ার কুনু মানুষর মতো নায়। সবচেয়ে ব্যতিক্রম যেন জন্ম অইছিল, এর এক নম্বর প্রমাণ অইলো দুনিয়ার কুনু মানুষর জন্মর আগে দুনিয়ার কেউ তো জানে না, তার মায়ও জানে না, যে মায় গর্ভত রাখছইন, অউ মায়ও খবর কইতো পারে না। ছেলে অর না মেয়ে অর, ঠিক নি না ঠিক নায়? কিন্তু আমার নবীর বিষয়টা আল্লায় গোটা জগৎবাসীরে হুনাইয়া রাখছইন নি না রাখছইন না? দয়া করি মাততে অইবো, রাখছইন নি না রাখছইন না? অউ নবীর ব্যাপারে বেটায় উঠিয়া কইছিল, নিরস ভূমি সরসে। হাছা কউক্কা, নবীর উছিলায় মদিনার দাম বাড়ছে না কমছে? জি? মদিনার বাতাসর মাঝে আল্লায় কি নিয়ামত দিছে। মদিনার মাটিরে আল্লায় দুনিয়ার সব বেমারর ঔষধ বানাইয়া দিছে। সুবহানাল্লাহ। শুকনা গাছে ফুল ফুটিল। আমার নবীর উছিলায় শুকনা গাছ ফুল ফুটছে নি? মাত্তা নাই, ফুটছে নি? ফুটছে। আমার পীর মুর্শিদ ফুলতলি সাবর জবানো অসংখ্যবার হুনছি। আল্লায় যে সময় হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত আইবার আগ মুহূর্তে আল্লায় জিব্রাইলরে হুকুম দিছইন, তায়েফর জমিনর শুষ্ক মাটিরে হরাইয়া নীল নদী তনে আল্লার নবীর উছিলা, আল্লার হুকুমে হযরত জিব্রাইলে আনিয়া নীল দরিয়া তনে ফসলি মাটি আনিয়া তায়েফ লাগাইছইন। কেনে? বুলে, "ও জিব্রাইল, কয়েকদিন বাদে আমার হাবিব দুনিয়াত যাইরা, আর ই হাবিব মার পেট তনে জন্ম নেওয়ার কিছুদিন পরেই তান এক দুধ মা হযরত হালিমার দুধ খাওয়ার লাগি অউ জমিনো নবী আইবা, প্রায় 3-4 বছর থাকবা। অউ নবী যেন ই জমিনো থাকবা, খাইবা, ই জমিনরে আমি আল্লায় আমার হাবিবর খাতিরে কিয়ামত পর্যন্ত ফসলি বরকতি জমিন।" যেরা তায়েফ গেছইন, তায়েফ গেছইন, ইলা কুনু ভাই আছইন নি? না। আমি গুনাগার অসংখ্যবার তায়েফ গেছি। তায়েফর শহরটা অইলো পাহাড়র উপরে, বিশাল পাহাড়র উপরে। পাহাড়র উপরে তায়েফর শহর, ইনো গাছপালা, ফসল অওয়ার কথা নায়, কিন্তু তায়েফর জমিনো যে ফসল অয়, আলহামদুলিল্লাহ, সারাটা সৌদি আরবর জমিনরে কন্ট্রোল করিয়াও বিভিন্ন দেশো পাঠাইবার মতো ফসল আল্লায় তায়েফ দান করি দিছে। কেনে? নবীজির উছিলায়। সুবহানাল্লাহ কইন না। খালি ই নিরস ভূমি সরস অইছে আর শুকনা গাছে ফুল ফুটিছে তা নায়। শুধু ইখানে নায়, আরো বিভিন্ন কারণে আজকের জমিন সাক্ষী অইয়া রইগেছে। রাসূলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ছোট্ট বয়সে, 9 বছর বয়সে তান চাচা আবু তালিবর লগে ব্যবসাত গেছলা। হউ জাগাত যাওয়ার বাদে এক ঘটনা ঘটছিল, যে ঘটনা তনে প্রমাণ অইছিল একজন পাদ্রিয়ে শেষ পর্যন্ত তান চাচারে আটকাই দিছিল। উঠিয়া কইছিল, "তুমার কাফেলাত যে বাচ্চাগু আছে, ই বাচ্চা অইলো আখেরি জমানার পয়গাম্বর।" আমি কিতা কইতাম চাইছি, আপনারার খিয়াল আছে কিনা জানি না। রাসূলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জন্ম অইন্য মানুষর মতো নি না আলাদা? আল্লাহ আস্তে মাততে অইবো। আপনার আমার মা, আমার মা জন্মর আগে মার পেট স্বাভাবিক আছিল না নিয়ম তনে একটু পরিবর্তন অইছে? জি, আমি মার পেটো 1 মাস, মার পেটর এক অবস্থা, 3 মাস মার পেটর আরেক অবস্থা, 6 মাস মার পেটর আরেক অবস্থা, ওজনও বাড়ছে, মার পেট তুলনামূলক বড় অইছে। কউক্কা, ইনো লজ্জা পাওয়ার কুনু বিষয় নায়, অলা নানি? হযরতে আমেনায় কইন, "ও দুনিয়ার মানুষ, আমার বাচ্চা মোহাম্মদ আমার পেটো আওয়ার তনে নিয়া জন্ম পর্যন্ত আমি মার পেটো কুনু পরিবর্তন অইছে না, আল্লায় স্বাভাবিক রাখে।" বড় করি কইন না, সুবহানাল্লাহ। আপনে আমি দুনিয়াত আইবার আগে খতনা দিয়া, মুসলমানি দিয়া দুনিয়াত আইছি? মাত্তা নাই। আপনার আমার খতনা দুনিয়াত আইয়া আল্লাহ অইছে, না মার পেটো অইছে? জি? আপনার আমার জন্মর সময় নাভি কাটা লাগছে না লাগছে না? অখানতা জুরে মাতুক্কা। ছোট্ট বন্ধু অকলে অনেকটা না বুঝতে পারে, ইখান বাচ্চাইন্তরে কান্দাত লইয়া বুঝাইন যান। একটা বাচ্চা যখন জন্ম নেয়, তখন মার নাড়ির লগে বাচ্চার নাড়ির একটা কেনে? কিতার লাগি? বলে, এই জমিনো আইবার আগে এই যে জবানটা, এই যে মুখটা, এই মুখে দি আল্লায় কুনু নাপাক না ঢুকার লাগি, আল্লায় একটা সিস্টেম করিয়া, বিশেষ একটা কৌশল করিয়া, মার নাড়ির তনে আল্লায় একটা লাইনরে বাচ্চার নাড়ির লগে লাগাইয়া ফিটিং করিয়া দিছে, যাহাতে বাচ্চা মার হালাল খাদ্য খাইয়া এই বাচ্চাটাও এক সময় আস্তে আস্তে মার গর্ভত বড় অয়, এই মুখে দিয়া নাপাক কুনু কিচ্ছু আল্লায় ঢুকায় না। এই বাচ্চাগু আস্তে আস্তে মার পেট তনে বড় অইয়া জমিনো যখন আয়, তখন বাচ্চা আর মা এক ঝুঁকির মাঝে থাকে। এই সম্পর্কটারে, এই নাড়িটারে কাটিয়া ধাত্রী মা অকলে বা ইদানিং ডাক্তারনি মা অকলে, বইন অকলে, ডাক্তর অকলে আলাদা করইন, তখন বাচ্চার জবান খুলে, চিৎকার মারিয়া কান্দে। মাত বুঝছইন নি? ই সম্পর্ক খালি আমার বেলায় নায়, সবর বেলায়। আল্লাহ আস্তে জুরে মাতইন। যত সন্তান দুনিয়াত আইছইন, সবর ই সম্পর্ক মার লগে আছিল নি না আছিল না? মাতউক্কা। ব্যতিক্রম একজনর বেলায়। ইয়াল্লা, মেঘ আইছে। আল্লাহ তুমি হেফাজত। এই যে, দেখ, আমার ড্রাইভার যখন অন্তনে গাড়িখান আগুয়াইয়া খাসা জাগা পার অইয়া জোর দেখি। এমনেও বিপদো আনিয়া ফালাইছে, ইনো ফেঁকে দিয়া আইছে, কি অবস্থা আল্লাহ ছাড়া কেউ জানে। দুরূদ শরীফ পড়উক্কা, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা ওয়া আলা আলি সাইয়্যিদিনা। ধন্য গো আমেনা মাগো, ধন্য আপনার কুলমান, আপনার কুলে জন্ম নিলেন আমার নবী দুজাহান। আল্লাহুম্মা, জুরে জুরে সাল্লি। ওয়া আলা আলি সাইয়্যিদিনা। আমার ভাই অকল, বন্ধু অকল, হুজুরে আকরাম সাল্লাল্লাহু আলাইহি সাল্লামর নাড়ি কাটার, নবীজির খতনার ব্যাপার নিয়া তিনটা মত আছে। তিনটা মত। কয়টা মত? তিনটা। এক মত অইলো নবীজির দাদা খাজা আব্দুল মুত্তালিব সাবে নাড়ি কাটছইন, 7 দিনর কাল খতনা দিছইন। এক মত অইলো হজরতে হালিমাতুস সাদিয়ার বাড়িত থাকা অবস্থায় খতনা অইছে। তবে নির্ভরযোগ্য মত অইলো আমার নবীজিরে রব্বুল আলামিনে খতনা করা অবস্থায় মার পেট তনে দুনিয়াত দিছইন। আপনার আমার জন্মর লগে মিলের তো? মাত্তা নাই। আফসোস। দুনিয়ার কুনু সন্তান মার পেট তনে নাড়ি কাটা অবস্থায় আইছে না রে ভাই। একমাত্র মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামরে আল্লায় নাড়ি কাটা অবস্থায় জমিনো পাঠাইয়া দিছইন। সুবহানাল্লাহ। দুনিয়ার কুনু সন্তান পবিত্র অবস্থায় দুনিয়াত আইছইন না, জমিনো আইছইন রক্তমাখা শরীর লইয়া অপবিত্র। মাতউক্কা। রক্তমাখা শরীর লইয়া। এটা দুনিয়াত মা বাপ যেরা, এরা একটা জিনিস লক্ষ্য করার দরকার। কুনুখানো ওয়াজ অইলে বেশিরভাগ আইয়া ময় মুরব্বি অকলে কইন, "বাবা রে বা, ভাই রে বা, সন্তানর মা বাবার প্রতি দায়িত্ব কর্তব্য অতা একটা কইও।" কইতাম তো গো বাবা, হাছা। এর আগে খেয়াল করার দরকার, সন্তানর প্রতি মা বাবার কুনু দায়িত্ব কর্তব্য আছে নি না নাই? না বাবা, এন মাতউক্কা একটু, আপনারা শিক্ষিত মানুষ, কথাখানরে বুঝার দরকার। শুধুমাত্র সন্তানর মা বাবার প্রতি দায়িত্ব কর্তব্য, মা বাবার হক আদায় করতে, ইখান মানলাম, কিন্তু আমি এক সন্তান হিসাবে আমার প্রতি আমার মা বাবারও কিছু দায়িত্ব কর্তব্য আছে নি না নাই? আমি সন্তান হিসাবে আমার মা বাবার গেছে আমার কিছু হক আছে নি না নাই? পাওনি আছে নি না নাই? অবশ্যই আছে। এর মাঝে প্রথম হক কিতা? বলে, প্রথম হক অইলো সন্তান জন্ম নেওয়ার সাথে সাথে সন্তানগুরে গোসল দেওয়াইয়া পবিত্র করিয়া ডাইন কানো আজান আর বাউ কানো, কউক্কা, শরম লাগের ইখান কইতে। আর বাদ দিলাউক্কা, আস্তে আস্তে যদি ইতা আজান একামত বাদ দিলাইন, এমনেও তো আধা মুসলমানি বাদ দিয়া দুনিয়াত আইরা, কতগু পেটো তনে কততা হিকিয়া। গালিয়াইবা তো, ইখান পাত গেলেও গাইল খাইবা। কারণ ই জমিনটা বদলের, আমি পয়লা বইয়া কইছি যে মানুষর আমলর কারণে জমিনো রহমত নাজিল অয়, আর মানুষর বেআমলির কারণে জমিনো গজব আয়। মাতউক্কা। আজকে বউত সন্তান মা বাপর অবাধ্য অইযায়, কারণ কিতা বুলে? বউত কারণ থাকতো পারে, এর মাঝে একটা কারণ অইয়া থাকে, মা বাপ যেইন, এইন মা বাপ থাকা অবস্থায় তাইন জমিনো আল্লার হুকুম, নবীর শরীয়তর ভিতরে ইসলামর বিধিবিধানরে মানিয়া সংসার জীবনো পাও রাখছইন নি? সংসারটা তান আল্লার হুকুম নবীর তরিকা মতো অইছে নি? মা যেইন এইন পর্দা পুশিদা মানছইন নি? আল্লার হক আদায় করছইন নি, স্বামীর হক আদায় করছইন নি? বাবা যেইন এইন হালাল রিজেক রুটি বিবিরে স্বামীরে নিজে খাইছইন নি, বিবিরে খাবাইছইন নি? মাততা মনে কঠিন লাগে না নি? সারা মিলাইয়া যেভাবে আল্লার রসুলর তরিকা মতো সংসার করার কথা, অলা সংসার করিয়া হালাল হারাম বাছিয়া চলিয়া সন্তান যুদি জন্ম দিয়া থাকইন, আর ই সন্তানর হক যুদি আদায় করিয়া থাকইন, যেমন জন্ম নেওয়ার বাদে বাচ্চার আজান দিতে অইবো, 7 দিনর কালো ই বাচ্চার আকিকা করতে অইবো। কউক্কা, কিতা করতে অইবো? আকিকা করতে অইবো। এইভাবে ই বাচ্চায় যখন জবান খুলের, ই বাচ্চারে আল্লাহ, আল্লার রসুলর নাম শিক্ষাইতে অইবো, কলিমা রসুল শিক্ষা দিতে অইবো। সারা মিলাইয়া যুদি তারে আপনে রাস্তা ধরাইয়া দিলাইন, অন্ততপক্ষে আপনার হক, তার যে হক আপনার উপরে আছিল, ইগুলা সমঝাইয়া দেওয়ার বাদে যুদি বাচ্চা যুদি ফাতারে ফাটে, আর আপনার লগে যুদি কুনু খারাপ আচরণ করে, তে ইখানর লাগি আপনে দায়ী করতা পারইন, ইখান আমিও কই, ইসলামেও কয়। কিন্তু না সংসার করলা আল্লার রসুলর তরিকা মতো, না করলা আল্লার হুকুম মতো, না খাইতে হালাল হারাম বাছিলা, না সংসার জীবনে বিবি স্বামী স্ত্রীর জীবন চালাইতে আল্লার রসুলর হুকুম তরিকা মতো চললা, না বাচ্চা জন্ম নেওয়ার সময় বাচ্চারে আল্লার বিধিবিধানর উপরে জন্মর বাদে যে হকগুলা আদায় করার কথা ইগুলা করলা, কিচ্ছু করলা না। যে সময় কলমা শিক্ষা দেওয়ার দরকার, ই সময় তারা তো মোবাইল দিয়া গান শিক্ষা দিলা। যে সময় মসজিদো পাঠাইবার দরকার, ই সময় মসজিদো না পাঠাই ইংলিশ মিডিয়ামো মানুষ বানাইরা, উন্নত শিক্ষা শিক্ষিত কররা। সারা মিলাইয়া যুদি আপনে তারে সঠিক রাস্তা পর্যন্ত না ধরাইয়া দিয়া, খালি আমার পুয়ায় হক আদায় করলো না, মা বাপর হক পাইলাম না, ইতা কইয়া চিল্লাইয়া কুনু লাভ মাততা নায়। মাত বুঝছইন নি? অউ সারা মিলাইয়া এর বাদে হিসাব মিলাইন জানো। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াইত আইতে সময় আমি যেলা অপবিত্র রক্তমাখা অবস্থায় আইছি আর গোসল দেওয়াইয়া পবিত্র করাইছইন, নবীর ব্যাপারটা অলা আছিল নি? আপনারা মাতরা না চাচা? জি না। হুজুরে পাক সাল্লাল্লাহু আলাইহি সাল্লামর ফুফু হযরতে আব্দুল মুত্তালিবর মেয়ে, নবীর বাবা আব্দুল্লাহর বইন হযরতে সুফিয়া রাদিয়াল্লাহু তাআলা আনহা কইন, বাচ্চা জন্ম নেওয়ার সময় বড় ব্যতিক্রম। প্রথমত এই বাচ্চা জন্ম নিলা, এই বাচ্চার দুইটা হাত জমিনর দিকে রাখিয়া বাচ্চা সেজদার মতো জমিনো আইয়া হাজির অইলা। সুবহানাল্লাহ। জমিনো সেজদাত গেলাগি, সেজদা তনে মাথা উঠাইলা তে শাহাদত আঙ্গুল দিয়া খাড়া করলা। আর এই ছোট্ট বাচ্চা জন্ম নিয়া সেজদা দিয়া মাথা উঠাইলা শাহাদত আঙ্গুল খাড়া করিয়া। আর অউ সময় তান ছোট্ট জবান দিয়া এক কলিমা পড়লা, লা ইলাহা ইল্লাল্লাহু ইন্নী রাসূলুল্লাহ। আল্লাহ ছাড়া কুনু মাবুদ নাই, নিশ্চয় আমি আল্লাহর রাসূল অইয়া আইছি। সুবহানাল্লাহ। হযরতে সুফিয়া কইলা, জগতর মানুষ, এই বাচ্চার জমিনো আওয়াটা, সেজদা দেওয়াটা, শাহাদত আঙ্গুল খাড়া করিয়া কলিমা পড়াটা, এমনকি এই বাচ্চার আরো কিছু আচরণ এত ব্যতিক্রম। এই বাচ্চারে গোসল দেওয়ার লাগি উদ্যত অইলে হঠাৎ করি হুনলাম গায়েবী একটা আওয়াজ আয়, সুফিয়া রে, ও সুফিয়া, তুমি নিজরে বেহুদা কষ্ট দিও না রে সুফিয়া। রহমতুল্লিল আলামিনরে দুনিয়ার কুনু পানি দি গোসল দেওয়াইবার দরকার নাই। পরওয়ারদিগারে আলমে তার পেয়ারা হাবিবরে হাউজে কাউসার দিয়া পবিত্র পানি দিয়া গোসল দেওয়াইয়া পবিত্র বানাইয়া জমিনো পাঠাই দিছো। ই জমিনো নবীর জন্ম আর আমার জন্ম এক সমান নায় নি সাব? জি? না। কুনু সময় আসি আর কই বুলে, কই আগরতলা আর কই উগারতলা। হুনতে তো তলা দুইটা এক সমান। মাতইন না? আগ্রার তাজমহল গেছইন নি কুনু ভাই? 20,000 মানুষ 21 বছরে, তখনকুর জমানাত সম্রাট শাহজাহানর 22 কোটি টেকা ব্যয় অইছে। আমি গেছি আগ্রার তাজমহল। আপনে আশ্চর্য অইবা, পৃথিবীর একটা গৌরব, মুসলমানর গৌরব তাজমহল। এখন যদি কুনু বেটা গফে গফে উঠিয়া কয়, "তাজমহল দেখতায় কিতা, আমার ঘরর অউ মুরুগ যেনো থাকইন অখান দেখিলাম।" ইয়ানরে আপনারা কিতা কইন? উগারতল কই আমরা, ফেঞ্চুগঞ্জ উগারতল। আগ্রাত গিয়া তাজমহল দেখিয়া কিতা করতাম, মুরগর উগারতল দেখলে মিলবো নি বাবা? ইয়াই কথা মিলবো নি? এরদায় মিলাইন না জানো, নবীজিরও জন্ম অইছে, আমারও জন্ম। তবে ভাই, কই নবীর জন্ম আর কই আমার জন্ম, তুলনা করবার কুনু সুযোগ আছে? নাই, কুনু সুযোগ নাই। যেলা দুনিয়াইত নবীর লগে তুলনা করার সুযোগ নাই, অলা হাশরর ময়দানো নবীর লগে তুলনা করার কুনু না সুযোগ আছে? রুজে মাহশারে তুমি শাফি শোভাকার, মিজানে সিরাতে তুমি ভরসা সবার। সুবহানাল্লাহ। রুজ মাহশারে তুমি শাফি শোভাকার, মিজানে সিরাতে তুমি ভরসা সবার। তোমার করুণা ছাড়া দুজখের নার, মাফ পেতে ওগো প্রিয় কিছু নাই আর। সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, যদি আপনে নবীয়ে সামান্য করুণা করইন, আমার বিশ্বাস আল্লায় দুজখ আমার লাগি হারাম করিয়া। আর ইখান ঠিক তো, আল্লায় তো ওয়াদা করছইন, "ওয়ালা সাউফা ইউতিকা রাব্বুকা।" হাবিব, যত সময় আপনে সন্তুষ্ট অইছইন না, অত সময় পর্যন্ত আমি আল্লায় আপনারে দিতেই থাকবো। সুবহানাল্লাহ। বুলে, "তে নবী কুন দিন সন্তুষ্ট অইবা?" বুলে, "যত সময় পর্যন্ত নবীর একটা উম্মত দুজখো থাকবো, অত সময় নবী খুশি অইতা নায়। শেষমেশ যখন শেষ উম্মতরে আল্লায় দুজখ তনে বার করিয়া দিলাইবা, তখন নবী খুশি অইবা।" সুবহানাল্লাহ। আমরা হাছা করি কউক্কা, ই নবীর উম্মত অইয়া আমরার লাভ অইছে না ক্ষতি অইছে? শুনা ভাই, এমনে জুরে কউক্কা, লাভ না ক্ষতি? একবার মন তনে কইন, আলহামদুলিল্লাহ। অউ নবীর উম্মত অইছি, আল্লার গুলাম বনছি, উম্মতে মুহাম্মদী আল্লায় আমরারে বানাইছইন। আর এক উম্মতে মুহাম্মদীর আমার এক ভাই, এক মুরব্বির, আমার এক ভাইর বাবা, এক মুরব্বি জনাব রইয়ব আলী সাবর ইসালে সওয়াব। আমি কুরআন শরীফর দুই আয়াতে কারিমা তিলাওয়াত করছিলাম। এক আয়াত পড়ছিলাম নিয়ামতর উপরে, কিছু মাতিছি। আল্লায় আমরারে সবচেয়ে বড় নিয়ামত নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর উম্মত বানাইছইন। সুবহানাল্লাহ। ই নবীর নিয়ামতর শুকরিয়া আল্লার দরবারো আমরা করার দরকার আছে না নাই? মাতউক্কা, করার দরকার আছে নি? দুই নম্বরে অইলো, ই জমিনো যত মুমিন মুসলমান জমিন ছাড়িয়া গেছইন, এরার হক আমরার উপরে আছে নি না নাই? মাতউক্কা। বিশেষ করি মা বাফর, উস্তাদর, ময় মুরব্বির হক আমরার উপরে আছে নি না নাই? এরার লাগি দোয়া উয়া করতাম নি? মাতউক্কা। অখন ইলাও ডিজিটাল মেসাব বার অইছইন, দোয়া করতেও নিষেধ করে। কয়, "ইতা বেদাত।" আমি কই, "দূর, চাইয়া দেখ, দাঁত নি না বেদাত, সবটি আছে।" কয়, "বেদাত।" আসলে ইগুর মনে 32টা তনে একটাও নাই। আল্লায় আমরা আনামত সবটি রাখছে। মাতইন না চাও। দোয়া করার হুকুম আমার, আমার বাফর নি না আল্লার? বড় করি কইতে। আল্লায় যদি কইন দোয়া করতাম, তে কুনু আপত্তি আছে নি? হে বেটা ওলা ওয়াজ করছে, এগুর ওয়াজ আমার গেছে আছে, উঠিয়া কইছে, মা বাবার জন্য যদি তুমি শিন্নি করো, অথবা মা বাবার কবরের পাশে গিয়া যদি কোরআন শরীফ তিলাওয়াত করো, দাউ দাউ করে আগুন জ্বলে। আমি কই, আস্তাগফিরুল্লাহ, ই ফেরাউন কই আছিল অতদিন? ওয়াল্লাহ হাওলা, কইল কিতা রে ভাই? আল্লার রসুলে ফরমাইছইন, কুনু কবরস্থানো কান্দাত গিয়া যদি কেউ সূরা ইয়াসিন একবার পড়ে, নিতান্ত 40 দিনর লাগি আল্লায় কবরর আযাবরে মাফ করি দিলা। সুবহানাল্লাহ, কত বড় কথা। আপনে আপনার বাবার কবরর কান্দাত গিয়া তিনবার কুলহু আল্লাহ পড়বা, এক খতম কুরআন শরীফর সওয়াব আল্লায় দান করবা। মাত বুঝরা নি? যে আমার ভাই আজকে মাহফিল করছইন, বাবার ইসালে সওয়াব। আমি পয়লা বইয়াও কইছি যে যদিও তান বাবার ইসালে সওয়াব রইয়ব আলী সাবর, কিন্তু দোয়া অইতে সময় সমস্ত উম্মতে মুহাম্মদীর লাগি দোয়া। কথা ঠিক নি না ঠিক না? আমার ভাই অকল, এই যে দোয়ার বিষয়টা খুব কষ্ট লাগে। আজকে নয়া ইসলাম লইয়া যেতা আমরা সমাজো আইরা, ইতা বদলাইলিরা ইতা। তারা কয় দোয়া নাই, ইসালে সওয়াব নাই, কিতা নাই। ও আমি এক আয়াত পড়ছিলাম, আল্লায় ফরমাইন, "ربنا اغفر لي।" আমরারে আল্লায় শিখাইয়া দিলা, "ربنا اغفر لي", হে আমার প্রতিপালক, আমারে মাফ করি দেও। সুবহানাল্লাহ। আপনে আমি আল্লার গেছে কিতা কই? আল্লাহ আমরারে, কউক্কা, আমরারে, "ولوالدي", আর মাফ করিয়া দেও রে বা আল্লাহ আমার মা বাপরে। সুবহানাল্লাহ কইন। কে কইয়া দিরা? মাতউক্কা, কে কইয়া দিরা? আল্লায় কইয়া দিরা, তুমরা আমার গেছে দোয়া করতে অখান কও, ও আমার রব, ও আমার আল্লাহ, তুমি আমারে মাফ করি দেও, আমার মা বাপরে মাফ করি দেও। "وللمؤمنين", আর মুমিন অকলরে মাফ করি দেও, "يوم يقوم الحساب", তুমার বিচারর দিন যেদিন শুরু অইবো, বা যেদিন হাশরর দিন তুমি টাঙ্গাইবায়, অউ দিনর আগ পর্যন্ত যত মুমিন মুসলমান দুনিয়াত তনে যাইবা, আল্লাহ সবরে তুমি মাফ করি দেও। বাদা বড় করি কউক্কা সুবহান। তাইলে দোয়া করতাম নি না করতাম না? শিন্নি করতাম নি না করতাম না? তার মরি যা, জ্বলি যা। বুলে, "বাবা, তোর যেতা জানে কয় কর, মুই শিন্নি করমু।" কারণ আল্লার রসুলরে সাহাবিয়ে জিকাইছইন, "ইয়া রাসুলুল্লাহ, উত্তম মানুষ কে?" রসুলে ফরমাইছইন, "যে মানষরে খাবায় আর মানষরে সালাম দেয়।" সুবহানাল্লাহ কইন। মানষরে খাবানি আর মানষরে সালাম দেওয়া উম্মতে মুহাম্মদীর মাঝে দামি মানুষর পরিচয়। না বাবা, এন জুরে কইতে অইবো সুবহানাল্লাহ। আমরার ই খাইছলতটা সম্পূর্ণ উল্টা। আমরা রাস্তা আটিয়া যাইতে আতিকান উঠতেও চায় না, মুখে দি যেমন বুঝা যায় বড়া হামাই গেছে। বেজার অইন না জানি। এক একজনর ভিতরে কত বড় কুমড়া লইয়া আটিরা, মাই গো, তাইন গাঁওর মুরব্বি, তাইন বিচারি, তাইন অতা, তানরে সালাম দিলা না, তে আরো 14 খান। না, আপনে নবীর উম্মত অইয়া থাকলে অইলে আপনার গেছে একটা দাবি অইবো, আপনে যারে দেখবা, "আসসালামু আলাইকুম।" মাতখান বুঝাইতে পারছি? নবীজিয়ে ফরমাইন, "এই অইলো আমার উম্মতর মাঝে শ্রেষ্ঠ উম্মত।" জুরে কইন সুবহানাল্লাহ। আর তৌফিক আন্দাজা মানষরে খাবাইতা, খাবানির মন পয়লা বানাউক্কা। আপনে একজনরে খাবাইতা পাররা না, 10 টেকা খরচ করি পানি এক গ্লাস আনি আগুয়াইয়া দেউক্কা। আমার কথা বুঝাইতে পারছি? আপনে 5 টেকা দি পান লইছইন, খাইলিতা, কিন্তু মন আছে খাবাইবার, আপনার তাইন পয়সা নাই। অউ পানরে ভাগ করিয়া বুলে, "ভাই, পয়সা নাই রে, অতনে খাইলেই দেবে।" অউ মন তৈরি করউক্কা। আমরা খাইছলত অই গেছে উল্টা। চা খাওয়াত বার অইলে হোটেলো গিয়া খালি পয়সা দিতে সময় খালি পকেটো আত হারায় আর বার করে, "ভাইসাব, ভাইসাব, আমি দে, ভাইসাব।" অইবা আমার না, বুঝা যায় পকেটো আটকি গেছে আত। অউ খাইছলতে আমরা ভাই। শুনা ভাই, এনে বেজার অইন না জানি। সত্যিকার অর্থে যদি অউ দুই আমল আপনার লগ ধরাইতা পারে, আমার পীর মুর্শিদে কয়েকটা আমল মানষরে হিকাইয়া গেছে। পরার বালাই দেখলে মন খুশি করে। সুবহানাল্লাহ কইন। আপনার লাগাবাড়ির বেটা ধনী অই গেছে, ফুয়া বিদেশ গেছে গি, জমিনো বালা খেত অইছে, যে কুনু ক্ষেত্রে মানুষটারে আল্লায় একটা বালা দিছে, আপনে খুশি অউক্কা, দেখবা নে আল্লায়ও আপনার বালা করিলিবো। সুবহানাল্লাহ। অতা একটু আমল আনুক্কা। অউ যে রবিউল আউয়াল চান্দ আইছে, আপনে আইজ তনে নিয়ত করউক্কা, অউ মাসর ভিতরে 1,25,000 বার আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ পড়উক্কা। সালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ। অখানতা খালি 1,25,000 বার পড়ার নিয়ত করউক্কা। বুলে কেনে? বুলে কিতাবো লেখছইন, যদি অউ মাসর ভিতরে কেউ 1,25,000 বার পড়ার নিয়ত করিলায় আর পড়িলায়, অউ মাসর ভিতরে ই মানুষর লগে আল্লার হাবিবর দিদার নসিব অইছে। আপনে অউ আমলটা লগ ধরউক্কা। নমাজ পড়িয়া পড়উক্কা, গাড়িত আছইন পড়উক্কা, বাড়িত আছইন পড়উক্কা, খেতো আছইন পড়উক্কা। বিশেষ করি ঘুমাইতে সময় ডাইন কাতে উঠিয়া আল্লার রসুলর মদিনা মুনাওয়ারারে চকুর সামনে তুলিয়া ধরিয়া আর আল্লার গেছে কায়মনে বাক্যে কউক্কা যে, "আল্লাহ, জীবনে বউত স্বপ্ন দেখছি রে বা, কুনু স্বপ্নে আমার লাভ দিছে না।" মানষে কত স্বপ্নে দেখে না নি? কত জুয়ান আছে স্বপ্নে দেখে লন্ডন গেছে গি, হিনো গিয়া বিয়াও করিলিছে। বিয়া আনতে পারলা হেও নাই, হাউগুও নাই, হায় দিলারাম পাইয়া হারাইলা। মাত বুঝরা নি? আল্লার ওয়াস্তে বেজার অইন না জানো। আমার ভাই অকল, বন্ধু অকল, আল্লায় কিছু আমল করউক্কা, দেখবা নে অতায় গিয়া আমরারে জো করবো। পরওয়ারদিগারে আলমে আমরারে নেক আমলর তৌফিক দিতা কউক্কা, আমিন। বড় করি কউক্কা, আমিন। আমার কথা আনাইন আপনারা মোটামুটি সমঝিছইন নি সাব? আল্লার ওয়াস্তে জুরে মাতউক্কা, সমঝিছইন নি? ই জমিনো আল্লায় আমরারে মানুষ বানানিত আমরার লাভ অইছে না ক্ষতি অইছে? ই জমিনো আমরা মুসলমান অওয়ায় লাভ অইছে না ক্ষতি অইছে? সর্বোপরি ই জমিনো আমরা নবীর উম্মত অওয়ায় আমরার লাভ অইছে না ক্ষতি অইছে? ই নবীর উম্মতর দাম আছে নি? কুনতুম খায়রা উম্মাতিন উখরিজাত লিন-নাস। দুনিয়ার মাঝে যত মানুষ আইছে, সবচেয়ে দামি আল্লায় আমরারে বানাইছে। সুবহানাল্লাহ। ই দামরে আমরা টিকাইয়া রাখার দরকার আছে নি? এরদায় উল্টা পাল্টা করইন না জানো। বুঝি উনি যাইন জানো, জুয়ান অকলরে কইয়ার। বেটা অইয়া বেটিন্তর সুরত ধরইন না জানো। আইজকে এগুরে চড়াইয়া কানর দাগা ছুটাইছে। বেটা গুবা অনো দাগাইলাইছে। এর মাঝে ইয়ারিংও পিন্দিলছে। কত বড় বলদ চিন্তা করো। আল্লার ওয়াস্তে ইতা করইন না জানো। আপনার ধর্মর অনুষ্ঠান ছাড়া অইন্য ধর্মর অনুষ্ঠানো শরিক অইন না জানো, কারণ আল্লায় না করউক, যুদি ই অনুষ্ঠানো গিয়া আপনার মউত অই যায়, তে আপনে কাফির অইয়া মারা গেলা। মাতখান বুঝাইতে পারছি নি? খুব সতর্ক চলইন জানো। আল্লাহ, তুমি আমারেও তৌফিক দেও, আমার ভাই বাবা অকলরে তৌফিক দেও। কউক্কা আমিন। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গফুরুর রাহিম। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গফুরুর রাহিম। আল্লাহুম্মা আমিন। الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على رسوله الكريم وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. আল্লাহ, সোনার মদিনায় লাখো কোটি দুরুদ সালাম পৌঁছাই দেও। তামাম আম্বিয়া একরাম, আউলিয়া একরাম, দুনিয়ার মাটির নিচে যত মুমিন মুসলমান ঘুমাইয়া আছইন, তুমার বন্দা বান্দি অকলর কবরো এর সওয়াব পৌঁছাও। খাস করি আল্লাহ, ই আতরাফর ই এলাকার যত মুমিন মুসলমান মুর্দেগান আছে, মাইকর আওয়াজ যত দূর যার, তামাম কবরবাসী অকলর কবররে জান্নাতুল ফিরদাউসর টুকরা বানাও। তুমার বন্দা মরহুম রইব আলী সাবরে মাফ করিয়া দেও। আওলাদর পক্ষ তনে নেকি দিয়া আদখারিরে কবুল আর মঞ্জুর ফরমাও। ই মাহফিলর ইন্তেজাম করতে গিয়া যত মেহনত খরচ করছইন, তামামরে কবুল কর। আল্লাহ, বড় মায়া করিয়া নবী কামলিওয়ালার উম্মত বানাইছো। শুকরিয়া, তুমার লাখো কোটি শুকরিয়া। আল্লাহ, নবীজির ইজ্জতে আমরারে দুনিয়া আখেরাতে তুমি আল্লাহ কবুল করো। আমরারে দুজখো জ্বালাইয়া তুমার কুনু লাভ অইতো নায় রে বা মওলা। দাড়ি পাকনা মুরব্বি অকল, উলামায়ে হজরত অকলে ভিক্ষা চাইয়ার, আমরারে মাফ করি দেও। বাকি জিন্দেগি তুমার গুলামিত কাটাইবার তৌফিক দেও। পীর ও মুর্শিদ ফুলতলি সাব কিবলার রুহে পাকে ই মাহফিলর সওয়াব পৌঁছাও। বিস্কুটি সাবর রুহে পাকে ই মাহফিলর সওয়াব পৌঁছাও। সিলসিলার বুজুর্গানে দ্বীন অকলর রুহে পাকে ই মাহফিলর সওয়াব পৌঁছাও। খাস করি আমার পীর ও মুর্শিদ বড় সাব কিবলার নেক হায়াত দরাজ করি দেও। আল্লাহ, সাবজাদা অকলরে, সাবর আওলাদ অকলরে, বংশরে কিয়ামত পর্যন্ত উজালা রাখিও। أفوض أمري إلى الله، إن الله بصير بالعباد. بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين.